আল্লার রসুলে ফরমাইছইন, "আশাদ্দুল আমালে সালাসুন", দুনিয়ার মাঝে তিন কাম অইলো কঠিন। পয়লা অইলো ইনসাফুর রাজুলি মিন নাফসিহি, নিজর প্রতি নিজর ইনসাফটা করা কঠিন। মুসাওয়াতুল আখি লি মালি আখিহি, এক ভাইয়ে আরক ভাইরে সাহায্য করাটা বড় কঠিন। অউ দেখো পরিবারে পরিবারে মাইর, গুষ্ঠে গুষ্ঠে মাইর। অউ কিতার দায়? শয়তানে হিংসা ভইরা মাইনষর অন্তরো দিলায়। আজকে অত বছর ধরি মাইর খায়, সৌদির কুনু মাত নাই। না কইতো আছিল, "এই, ইতা ফাঁকি মাররায় নি? এই আমার খেবা খারা আছো রে, বারাও। কিবা ফিলিস্তিন উদ্ধার করতাম, নাইলে আমরা হকল মরতাম। এই তুরারে তেল দিতাম নায়, তেল দিতাম নায়।" অখানতা কইলেউ যুদ্ধ বন্ধ অইযায়। অখানতা কয়নি, আমেরিকা তেল নাই, ব্রিটেন তেল নাই, ইখানতা কয় না। কেনে কয় না? ইনসাফ নাই, ইনসাফ নাই। ইনসাফ নাই, গতিকে তো বড় ভাই হিসাবে হেওড়ার গাছ, আর মাইজনে নাইকলর গাছ। ইনসাফ নাই, গতিকে মুরব্বি ঘুষ খায়, বিচারে ঘুষ খায়, তার ভিতরে ইনসাফ নাই। আপনার মাঝে, আমার মাঝে ইমান আছে কিলা বুঝবায়? ইমানর মাপকাঠি দিছইন স্বয়ং রাসূলুল্লায়। ইজা সাররাতকা হাসানাতুকা, ইজা সাআতকা সাইয়্যাতুকা। যদি নেক কাম করতে আপনার মনে ভালা পায়, আপনে ইমানদার, আপনে বেইমান নায়। আর যদি পাপ করতে আপনার মনে আরাম পায়, আপনে বেইমান, আপনার ভিতরে ইমানও নাই। কোরআনর ডাকে যারা সাড়া দিবায়, কোরআনরে যারা মায়া করবায়, হাফিজ সাবরে যারা মায়া করবায়, অউ আপনে বুঝিলিবায়, যদি এরার লগে মায়া লাগি যায়, আপনার ভিতরে ইমান আছে। এরারে দেখতে পারতে নায়, আপনার বারোটা বাজি গেছে। কথা বুঝছইন বা? ইটা বানাইয়া কইরাম নি বা? আল্লায় ফরমাইরা, "হাক্কাত মাহাব্বাতি আলাল মুতাহাব্বিনা ফিয়া।" আমার ভালোবাসার মাইনষরে যে বা যারা মায়া করবায়, এরারে মায়া করা আমি আল্লার উপর ওয়াজিব অইয়া যায়। হাফিজ সাবরে মায়া করতে কিতার দায়? কোরআনে কারিমর মায়া বুঝার দায়। অউ যে কাফিরর ফুয়াইন্তে ডেনমার্ক, সুইডেন, অতা কাফিরর ফুয়াইন্তে মাঝে মাঝে কোরআন জ্বালাইলায়, ফাইরা ফালাইয়া মিডিয়াত দেখায়, অউ কাফিরর ফুয়াইন, ইতা কেনে কররায়? আস্তা জীবন ইতা করলে পারবায়নি কোরআনরে নষ্ট করতায়? আল্লায় ফরমাইরা, "ইন্না নাহনু নাজ্জালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন।" কোরআন আমারই কালাম, আমি ইটারে অবতীর্ণ করলাম, আর এটারে সংরক্ষণ করার দায়িত্ব আমি আল্লায় নিজে নিলাম। বালা তুমি কোরআন ফাইরা ফালাই দিবায়, ও কাফির ঘরর কাফির অকল, আমরার সমাজো লক্ষ লক্ষ হাফিজ সাব সৃষ্টি করছে আল্লায়, এরার অন্তরর মাঝে কোরআন খানি আমানত করছইন আল্লায়। তুরা কুনু কাফিরে পারবায়নি হাফিজ সাবর কইলজার মাঝে হামাইয়া একটা নক্তা মিটাইতায়? তে ইতা কেনে কররায় ও কাফিরর ফুয়াইন? হাজিরিনে কেরাম, কোরআন শরীফর তিলাওয়াত যেবা যারা করবো, এরা সৃষ্টির শ্রেষ্ঠ মানুষ হিসাবে পরিচয় পাইবো। আল্লায় ফরমাইরা, "মান শাগালাহু কিরাআতুল কুরআন আন দানি মাসআলাতি আতাইতুহু আফদালা সাওয়াবাশ শাকিরিন।" যে মানুষে কোরআনে কারিমর তিলাওয়াত করবো অথবা আমি আল্লার নামর জিকির করবো, ই দুই সম্পদ যারা পাইয়া যাইবো, দুনিয়ার শুকুরগুজার বান্দা অকলে আমার দরবার থাকি যা পাইয়া যাইবো, এই দুই ব্যক্তিয়ে না কইলেও তামাম দুনিয়া থাকি বেশি মর্যাদা দেওয়া যাইবো। এরলাগি ছোট বাইচ্চা অইলেও হাফিজ সাব, দাড়ি বুড়ি নাই, অনে ইনো ফতোয়া দিতে পারবায়। হাফিজ সাবর দাড়ি নাই, তেরাবি নমাজ অইতো নায়, ইলা কুনু আলিমে ফতোয়া দিতে পারবায় না। কোরআন যার ভিতরে হামায়, ইনো বালিগ না অইলেও বালিগ অইয়া যায়। ইতা কার দায়? আসলে ঠিকউ নাবালিগ মাইনষর ঘরো নমাজ পড়া অইতো নায়। অউ নাবালিগ যুদি হাফিজ সাব অইয়া যায়, ই সময় ফতোয়ায় কাম অইতো নায়। বুঝছো নি বা? কারণ বাঘর সামনে হিয়ালে কিতা করবায়? কথা বুঝছো নি বা? কোরআন শরীফর মান। আল্লায় ফরমাইরা, "ফাদলু কালামিল্লাহি আলা সাইরিল কালাম।" তামাম দুনিয়ার মাঝে কোরআনে কারিমর মর্যাদা এমন, সমগ্র সৃষ্টির মাঝে আমি আল্লার মর্যাদা যেমন। যেলা সমগ্র সৃষ্টি আমি আল্লার সামনে কিছু নায়, কোরআনে কারিমর একটা হরফর সামনে তামাম দুনিয়ার কিতাব কিছু নায়। অউ হাফিজ সাবরে মায়া করবায়, করলে কিতা অইবো? আপনার কপালটারে আল্লায় উঠান বানাইয়া দিলাইবো। অউ যে আপনারা ইনো আইছইন, কিতার দায়? আল্লার দিদার পাওয়ার দায়, ধর্মীয় কথাবার্তা শুনবার দায়। অউ আল্লায় ফরমাইরা, المتجالسين فيها। যে সমস্ত মানুষ আমি আল্লাহর ভালোবাসারে লক্ষ্য উদ্দেশ্য বানাইয়া, গাড়ি বাড়ি ফালাইয়া, শামিয়ানা নিচে হামাইয়া, বসিয়া বসিয়া সময়টারে পার করিলায়, এই সমস্ত বউরা ব্যক্তিবর্গরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইয়া যায়। والمتباذلين فيها। ই অনুষ্ঠানরে সফল, সার্থক, সুন্দর করিয়া তুলতে যারা মাইক আনবো, প্যান্ডেল বানবো, মঞ্চ সাজাইবো, শিন্নি পাকাইয়া মাইনষরে খাওয়াইয়া, এই ব্যয়ভার যেবা যারা বহন করবো, এই সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইবো। অনেক মানুষ আছে ওয়াজো নায়, তো নেকির ব্যাপারে কম নায়। ই মাদ্রাসাত লন্ডন থাকি, আমেরিকা থাকি, সৌদি থাকি টেকা পাঠায় মাইনষে। ই নিয়তটা সহি আছে, যদিও ওরা আইতো পারে না, টেকা দিয়া লাইছে, ওটা আত্মীয়তা ইখানো আছে। والمتزاورين فيها। এই অনুষ্ঠান যারা শুধুমাত্র দেখার দায় আয়, আর কুনু বিষয় নায়, ইনো কে বা কারা আয়, এরারে দেখবার দায় মানুষ ওয়াজো যায়। একটা কথা তার বাপর কসম আমলে নিত নায়। অউ যে এই সমস্ত মাইনষরে দেখি দেখি যায়, বারা বায় যায়, চানাচুর খায়, পরে বাড়ি বায়, একটা কথা আমলে নিত নায়। এই বেআমলটারেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইয়া যায়, পবিত্র জলসার দায়। এরলাগি যে যেভাবে পারো মাদ্রাসার লগে সম্পর্ক রাখবায়, আত্মার আত্মীয়তা করবায়। একজন হাফিজ সাবরে পাঞ্জাবি একটা দিলাইলে, পায়জামা দিলাইলে, অউ আপনে হাশরর মাঠো হাফিজ সাবর সুপারিশ পাইলিবায়। একজন মানুষে বনি ইসরাইলর, হউ একজন আলিমরে অজুর পানি দিছে, কিতাবো আছে, হাশরর মাঠো হে আটকি গেছে। অনে দেখবো হউ আলিম অবা যাইরা, "ও হুজুর, আমারে নেও।" "তুই কে?" "মনে আছে নি আপনে অমুক সভাত গেছলা, আমি আপনার বদনা বইরা হুসকুই থাকি অজুর পানি দিছলাম।" ই ফুয়ায় কওয়া মাত্র স্থান কাল সবতা আল্লায় দেখাইলিবো। আলিম আটকি যিবো। "ও মালিক, মালিক, তুমি আল্লাহর গুলাম হিসাবে এই মানুষটায় মায়া কইরা আমারে পানি দিছিল, আমি তো কুন্তাও নায়, ই পানিটা দিছে তুমার দায়। আজকে বিপদর সময় তারে আমি কইরা মাফ করি দিলাইবায়।" আল্লায় কইবা, "তুমার সুপারিশে তারে মাফ দেওয়া যায়।" একজন হাফিজ সাবরে মায়া করলে হাফিজ সাবে 10 জন সাব্যস্ত দোষী মাইনষরে সুপারিশ কইরা জান্নাতো নিবা একজন হাফিজ সাবে। অনে তুরবান যত হাফিজ সাব আছইন, আপনে একজনরে লগ লইলিবায়। আপনার মন মতো দেখি আপনে লগ লইলিবায়। অউ উছিলায় আমি তো থাকতাম না, যাইমুগি। তে একটা কাম কইরা যাই, যদি আমার ইলমে পানি ধরে না, আমলে কামে আয় না, বাদে কইবো নি আমি হাফিজ সাবরে মায়া করছি। তো আপনে কইতে পারেন, "أحب الصالحين ولست منهم।" আল্লাহ, আমি ভালো মানুষ নায়, ইলা আমার দাবিও নায়। তো ভালা মাইনষর লগে আমার সম্পর্ক আছে, অখানতা দেখবায়, তানর খাতিরে আমারে মাফ দিলাইবায়। হাশরর দিন স্যার থাকবো কোরআন শরীফর। কোরআন শরীফ যাওগি, হাফিজ সাব যাওগি, মসজিদ যাওগি, এরা কেউ যাইতো নায়। হাফিজ সাবে কইবা, "আল্লাহ, ইলা যাওয়া ঠিক নায়।" কিতার দায়? দুনিয়াত থাকতে অনেক মাইনষে মায়া দেখাইছে, খাবার খাওয়াইছে, আদর দিছে, এরার আদর পাইয়া আমার ভিতরে কোরআন হামাইছে। আজকে এ সমস্ত মানুষরে না লইয়া আমি একা একা তুমার জান্নাতো যাইতাম নায়। আল্লায় কইবা, "হাফিজ সাব, তুমি যারে যারে চিনো নাম কইবায়, তুমি যারার নাম কইবায়, কেউরে আমি আটকাইতাম নায়, তুমার খাতিরে এই সমস্ত মাইনষরে মাফ দেওয়া যায়।" হাশরর মাঠো মানষে দুই জিনিসে বাঁচবায়, একটা অইলো রং, একটা অইলো সং। আপনে জমিনো কুন রঙে আছলায়, আর কার সঙ্গে আছলায়? كل حزب بما لديهم فرحون। আল্লায় ফরমাইরা, যে দলো যে হামায়, অবায় হে মজি যায়। লাগি দলো হামাই দিলে বুইজ্জা হামাইবায়। বুঝছো নি বা? বেটা কইলো, "প্রেম করো সই মানুষ চাইয়া গো সই, মইলে যারে মিলিয়ে।" বুঝছো নি বা? যারে মনে কয় তারে হৃদয় দিও না, যারে মনে কয় তার লগে প্রেম করিও না। প্রেম করবায় যারে মরণের পরে পাওয়া যায়। কথা বুঝছো নি বা? যে মরলে আপনার নায়, এর লগে প্রেম করি লাভ আছে নি? লাভ নাই। এর লাগি আপনে এমন কিছু লগ লইবায়, আপনারে প্রথম কাপড়টা পরাইছে অন্য কেউ, আপনে নায়। মরণের পরে কাপড় পরাইবো অন্য কেউ, আপনে নায়। গোসল দিবো অন্য কেউ, আপনে নায়। কাফন পরাইবো অইন্য কেউ, আপনে নায়। কবরো লামাইবো অইন্য কেউ, আপনে নায়। সম্মান দিবো অইন্য কেউ, আপনে নায়। মরণের পরে দোয়া করবো অইন্য কেউ, আপনে নায়। ইটা বুঝা গেল যে আপনারে লয়ে বিব্রত রহিতে আসে নাই কেহ অবনী পরে, সকলের তরে সকলই আমরা, প্রত্যেক আমরা পরের তরে। অশান্তির অনলে দহে শান্তি নাই যার অন্তরে, জীবনটা কাটাইলাম পরার ঘরে। ঠিক না? আমার দাদায় একটা গান গাইতা, আমাকে দেখিলে তোমার মনটা কেন ভারী হয়, বহুদিনে পাইলাম পরিচয়। দাদায় ইটা কিতা বুঝছস না? বলে, না। বলে, আস্তা জীবন মনে যেলা কয় অলা চললায়, হালাল হারাম পাক নাপাক কুন্তা নাই। ও মরবার সময় তুমার মুখ ঢাকিয়া মাইনষে কবর বায় দিরা, কিতার দায়? তুমি তো মেয়ে নায়, মেয়ে অইলে মুখ ঢাকতায়, তুই তো পুরুষ, তুমি কেনে মরণর সময় কাফন লাগাইয়া ঢাকলায়? আল্লায় কয়, গুলাম, আজকে তুমার শরম করের আমার সামনে কিলা আইতায়? বুঝায় নি বা? এর লাগি মাঝে মাঝে কই, এখনকার গজল থাকি আগর গানউ ভালা। আগর যে মুরব্বি অকল, এরার বিচার থাকি অখন কুনু ম্যাজিস্ট্রেটর বিচার ভালা, ভালা নি? অত না বা? অউ দেখো মানিক মিয়া ম্যাজিস্ট্রেট, চুর যেলা মারেন অলা মারলা। হাসিনা যাওয়ার পরে বেটা ম্যাজিস্ট্রেট, চুর যেলা মারইন অলা মারিয়া এবলা যা আছে ভাই। আচ্ছা, বিচার করি হুনছো নি মাইর খাইতে? ও বুঝিলা আর শোনা, কুন দুনিয়া আইছে, আল্লাহু আকবার। ও বিচারে নিব। আর ইনসাফ নাই নু, বেইনসাফ করছে। ও মাইনষে বাদে তারে মাইরা ইনসাফ দেখাইছে যে তুমি ম্যাজিস্ট্রেট লও অলা। হাছা না নি বা? ও বা, মাগনা কে ভাত খায়? মাগনা কে হুর খাবায়? খাবায়। ইমাম সাবরে খাবায়, হাফিজ সাবরে খাবায়, আলিম সাবরে খাবায়, মাগনা খাবায়। মাগনা হকলর নসিবো খাওয়া নায়। আমার বড় ভাইয়ে কইলা, আমরা চাচাতো ভাই 45 জন, আর দাওয়াতো খালি আমি একজন। তো বড়জনে কইলা, তোরে খালি খাবায়, আমরারে কেউ খাবায় না। বলে, আমি তো মাগনা খাই না, আর আমি যেলা খাই, ইলা তুমার জানাও না। বলে, কিলা খা? বলে, আমি খাইবার আগে আমি চিন্তা লাগাই, ই ধানটা কুন মালিকে বীজ রাখলো, কতবার শুকাইলো, কুন পাত্রর মাঝে রাখলো, কে ইটারে ভিজাইয়া জালা আনলো, কে বা কারা লাঙ্গল লামাইয়া মই টানিয়া জালা ফালাইলো, গরু টানলো, কে বা কারা আলি ফুরলো, কে রুয়া রইলো, কে ধান কাটলো, কে বা কারা গুলি করিয়া ধানটারে বাড়িত লইয়া আইলো, কুন মহিলায় হলদি, লবণ, তেল, অতা লাগাইয়া, মশলা লাগাইয়া, অনেক সাদরে তরকারি সাজাইয়া আমার সামনে ধরলো, মালিক, আগে তুমি আমার শুকরিয়া নিবায়, নাইলে আমি তুমার খাবার খাইতাম নায়। তুমি যে আমারে মাগনা খাবাইরায়, মালিক, আমার জান যাইবো, তুমার নাম ছাড়তাম নায়। ভাই, অখন ইলা অইলে তুই মাগনা খাইতে, ঠিক আছে, আমরা ইলা কই না, আমরা ভাত খাইয়া নাই পুষিলে, বুঝছো নি বা? হ্যাঁ, মাগনা হকলরে খাওয়ায় না, ইটা রিজকুন কারিম। মেসাব অকলে, হাফিজ অকলে, আলিম অকলে যে ভাতটা খায়, ইটা কিতা? রিজকুন কারিম, সম্মানী ভাতা, সম্মানী ভাতা। আমি আমার আমজাপুরর মুহাদ্দিস হুজুর লগে গেছলাম আমি, ওই আসির খান, বেগ বওয়াত, আমার লগে মর্তুজ। আমার বয়েক যে বইতো, তার বিয়া লাগি গেছে, হে আজকে যাইতো নায়, তুই আমার লগে চল। হুজুরে কইলে না করা যায়নি। ও গেছি হুজুরর লগে বেগ বওয়াত, আসির খান, বাদে ছোট ভাই দি। মুরব্বি অকল যারা আছইন, এরা বুঝবা, এক গত গাড়ি আছিল নি বা, ওয়াজো গেলে আওয়াজ আইতো না। তো ই গাড়ির মাঝে আছিল আফার আর লোহার। আফারও দুইজন বা তিনজন, এরার ভাড়া 10 টেকা, আর লোহারও ভাড়া 5 টেকা। হেরা অইলা ভদ্রলোক, বড়লোক, পয়সাওয়ালা। ওর হিনো গেছি, রাইত তো ফুয়াইলে আইতায়, আওয়া অয় নাই। তো হি সময় সাবর জিপ আছিল, সাবে নয়া জিপ লইছইন। হিনো গিয়া সাবর গাড়ি নষ্ট অইগেছে, খবর অইগেছে যে ফুলতলি সাবর গাড়ি নষ্ট অইগেছে। তো তারা কইছে, চিন্তার কারণ নাই, সাবর সিট আমরার গাড়িত আছে। ড্রাইভারে কইছে, আমার সাবর সিট আছে, দিমুনে আমি আফারও। ও সাব আফারও। আমি আর হুজুর ফজর বাদে আইয়া আমরা লোয়ারও। লোয়ার বলতে সিটও নায়, রটো ধরিয়া। রটো ধরিয়া বা, হকল সিট পুরা। হুজুরে কেউ চিনে না, মরেও কেউ চিনে না, আমরারে কেউ সিট দেয় না। তো হুজুরর ব্যাগ আমার আতো আর হুজুরে রটো ধরছইন, কিতা করে রে বাবা, মাদ্রাসা ক্লাস করা লাগবো, আঙ্গেল কর, আঙ্গেল কর। আমি কই, "আঙ্গেজ করমু নি, আর একদিনও আমি আর আইতাম নায়।" মনে মনে কইরাম আর কি, মনে মনে কইরাম আর আইতাম নায়, আইয়াও মরলাম। যাই হোক, রাস্তা আছিল ভাঙ্গা, তো 3-4 মাইল গাড়ি আইছে, তো গাড়িওয়ালা গড়িয়ায়, তো মাইনষে গড়িয়াইলে, মাইনষে গড়িয়া গাড়িও গড়িয়ায়। এক মুরব্বির পেট কিছু বড়, অউ পেটর ধাক্কা লাগি যায় হুজুরর লগে। অউ হুজুরে কইন, "ও মুরব্বি সাব, পেটটা ফলাইয়া রাখউক্কা।" মুরব্বিয়ে কইন, "পরার বাড়ি খাইয়া নায়, পরার বাড়ি খাইয়া নায়।" যেমনে ই কথা কইছে মুরব্বি, আমার গুসা রক্ত মাথাত উঠি গেছে। আমি বাউ অইগেছি, নাকো মারিতাম টুসি। অনে হুজুরে কইন, "সাব, সাব।" মানে আগে সাব, আমি তো সাব চিনি না, আমি বাইচ্চা বেটা। হুজুর তো সাবর একনিষ্ঠ মুরিদ, আমি তো হুজুর। ও sub, sub, sub কইয়া যে দুইটা টিপা মারছইন, দুইও টিপায় আমার আত বেশ করিলছইন। মাইর তো শেষ অইলো। ও আমি বুঝাছি, ও সবর অইয়া যা, কিতা তোমার যাও। তুমারে কইছে, আমারে অ নায়, এরপরে মাইর করবার দিতায় নায়, যাও। এক মুরব্বি দেখছইন, in member, in member. যে সময় গাড়ি 5-6 মাইল পরে গাড়ি আইয়া সামান জাগাত আইছে, লড়ের না। মেম্বার সাবে কইন, "ও ড্রাইভার সাব, গাড়িটা আস্তে টানবায়, আমার কিছু কথা আছে।" ড্রাইভারে চাইয়া কইছে, "জি অয়, কউক্কা।" ও কইলা মেম্বার সাবে, "এই, কুন বেয়াদবে কইলা, এ পরার বাড়ি খাইয়া পেট নায়? এ বেয়াদব, কারে কইছত কথা? শুন, গাড়ি সিলেট যাবার আগে এই আলিমরে খুশি করিলিবায়, নাইলে তোরে লাল করিলিমু, কইতে পারতে নায়।" অনে সমগ্র গাড়ি মানষে কইন, "অয়, অয়, ঠিক আছে, এই বেটা, চাইলা, চাইলা, চাইলা।" বুঝছো নি বা? চাইলা। অউ কথাটা আমি কইছিলাম যে আমরা বাঙালি মুসলমান তো, বাঙালি অকল আমরা সুতে চলি। এর আগে কেউ মাতলো নি বা? এর আগে কেউ মাতিছে না। যেন মেম্বারে কইছইন, অনে হকলে কইন, "অয়, অয়, চাইলাও।" অউ আমি কইলাম যে আমরা আগে আছলাম হকল আওয়ামী লীগ, আর অনে অইছে বিএনপি জামাত অকল। অখানে টিকটক করছে, কইরা দেখায়। আমি কইছি, "ঠেকাত না কিতা? আমি তো আমার 14 গুষ্টি আওয়ামী লীগ। তো কিতা অইছে? কিতা অইলো?" চুর অইলে, নিজে চুর অইলে বাপরে দি বিশ্বাস নায়। হাছা নি বা? আল মারউ ইয়াকিসু আলা নাফসি। তুমি আওয়ামী লীগ করবায়, চুরি করবায়, মাইর খাইবায়। আমরা তো আওয়ামী লীগ করলাম, বাড়িত থাকলাম, বড় বড় মাত মাতলাম, কুন্তা করতে পারবো নি? দেশ নেউকি জমাতে, কুন্তা করতে পারবো নি? আমরা তো বাইশে আইছি না, আমরা তো দেশর নাগরিক, ন্যায় মাতমু, হউক বিএনপি, হউক আওয়ামী লীগ, যে আলবায় হে মরবায়। আমরা ওই এক গুরু হাসিনা ফালাইয়া গেছে, এক গুরু বাড়ি গেছে মাজার ভাঙ্গার দায়। মাজার ভাঙ্গাত যায়, পূজাত গিয়া শুকরিয়া করিলায়। ওটা কি মানা যায়? আল ইসলামু হাক্কুন ওয়াল কুফরু বাতিলুন, আল ইসলামু নুরুন ওয়াল কুফরু যুলমাত। ইসলাম সত্য, কুফর মিথ্যা। হাছাখান হাছা কওয়া লাগবো, মিছারে মিছা কওয়া লাগবো। হাছা নি বা? হুজুরে ফরমাইছইন, "সায়াতি জামানুন আলা উম্মতি দুফিনা মিন সুন্নতি।" অদূর ভবিষ্যতে এমন এক যুগ আসবে, আমার উম্মত অই আমার সুন্নতরে দাফন করবে, আর কাফিরর কামকে সাহায্য করবে। মাজার যায় ভাঙবার দায়, আর দুর্গার মারে গিয়া শুকরিয়া জানায়। ওটা আখলর কাম নি বা? হুশে কাম করিও, আবেগে কুন্তা অয় না। ভোটো পাস করতে করি দুর্গারে পূজা করতে নি বা? হিন্দু কোনোদিন মুসলমান অইবো নি? মানে তারা হিন্দু পরিষদ বানাইয়া ইসলাম দিরা হারাইয়া। নবী আছলা কিতার দায়? মূর্তি ভাঙবার দায় না পূজা করার দায়? মূর্তি ভাঙবার দায়। ওটা বুঝছো? তো যাই হোক, এখন যেমনে মেম্বার সাবে কইলা, "এ খেবা, তুমি কইছো ই কথাটা, তানরে খুশি করো। আর তুমি জানো, আমি বলছি।" মেম্বার সাবে কইলা, আলিম অকল অইলো পৃথিবীর ফার্স্ট ক্লাস মানুষ, আর প্রথম শ্রেণীর নাগরিক। এরা লাখান ভালা মানুষ দুনিয়াত নাই। এরারে আগে দিয়া নমাজ পড়া যায়, আল্লাহ পাইবার দায়। তুমার মার বিয়া অইছে তারার দায়, তারা ছাড়া তুমার মা ভাগিয়া যায়, কলঙ্ক অই যায়। কে কইরা? মেম্বার সাবে। জানাজাত যাইবায়, তারার ইমাম বানাইবায়। ফাঁচর নমাজো তারারে আগে দেওয়া যায়। কিতার দায়? আল্লাহ পাইবার দায়। এই সমস্ত মাইনষরে কস, ফরার খাইয়া নায়। চাইছিতা করবে। ও বেটা, এটা অইলো, "ও আলিম সাব, দয়া করি আমারে মাফ করো, আমি ইতা কইতাম না।" হুজুর কইন, "জি, মাফ, মাফ, সাব, মাফ, মাফ, মাফ।" হুজুর, এই যে নিবা। ও শেষ, বিচার শেষ অই গেছে। পুরানপুর আইয়া গাড়ি থামছে কিছু দূরই। ও হুজুর আগামি করে, ব্যাগ লইয়া লামি দিরাম। ও আমার এখন মুরব্বি, ও ছোট মেসাব, ও ছোট মেসাব, এদিকে আও। কিতা রে পুত, বিচার অইছে নি? কইলাম, "চাচা, চাচা, বিচার অইছে, ইনসাফ অইছে, শতভাগ অইছে চাচা। দাঁড়াও চাচা, আমি তুমারে কত খুশি করতাম।" কইন রে বাবা, আমি তুমার মুখ পাইছি, আমি সেটা বললাম। মেম্বার চলে গেছে, তার ইনসাফটা আমার ভিতরে রয়ে গেছে, ঠিক না? তার ইনসাফ রয়ে গেছে। ফুলতলি চলে গেছেন, তার আদর্শ দিয়ে গেছেন। নবী চলে গেছেন, তান সুন্নত তরিকা দিয়ে গেছেন। নবী তার সুন্নতর মাঝে অমর হয়ে আছেন। ফুলতলি তার কারিয়ানার মাঝে অমর হয়ে আছেন। ও তার উঠা যাইব, আবাল বৃদ্ধ বনিতারে কোরআন খোলার সুযোগ দেওয়া অইব। দয়া করি কোরআন শরীফ পড়াইন যেন। বাচ্চাইন্তরে, ইনো বয়স লাগে না। ইসাল্লাহ খানো, ইটা মরণের পরে কবর ঘরে খুব কামে আইব। বেটা কয় না, "ওবা মরিয়া যাইবায়, বংশর একটা বাতি রাখো।" বাতি কিতা? কোরআন শরীফ পড়রা থুইয়া যাও। মোমবাতি নাই, মোমবাতি নাই। বাবার বড় শক্ত কাজ, বংশের বাতি রাখতে হয়। পুত্র তাহার বংশের প্রদীপ, বিদ্যা তাকে শিখতে হয়। কিসের বিদ্যা? ইকরা বিসমি রব্বিকাল্লাযী খালাক। কোরআন পড়তে অইবো ভাই। যে পড়া পড়লে আল্লাহ পাওয়া যায়, নবী পাওয়া যায়, এই পড়া না পড়লে আল্লায় মানতা নায়। বনি ইসরাইলের জন্য মানুষ বড় দুষ্ট আছিল। নামাজ নাই, রোজা নাই, তাস খেলতো, জুয়া মারতো। যে সময় বিমার পড়ি গেছে, বুঝি লিছে বাঁচতাম নায়। কয়, "ও বউ, এদিকে আয়।" "কিতা ভাইসাব?" বুলে, "আমার দিলে ডাকের গো বইন, আমি বাঁচতাম নায়, ভালা অইতাম নায়। তে এক কাম কইরো, তুমার গর্ভে যে সন্তান আছে গো বইন, যদি সুস্থ রূপে দুনিয়াত আয়, তুমি তারে ধর্ম শিখাইবায়, চাইও আমার লাখান পশু বানাইবায়।" যেমনে জামাইয়ে কইছে, বউয়ে শুনছে, বউও ভালা মানষর ফুড়ি আছিল। যেমনে বেটা মারা গেছে, কয়েক মাস পরে ছেলে অইগেছে। অউ ছেলেরে মক্তবো হুজুরর কাছে পাঠাইছে। হুজুরর কাছে গিয়া অউ ছেলে বিসমিল্লাহির রহমানির রহিম কইয়া সবক দিলাইছে। এই দিন মুসা আলাইহিস সালাম যাইরা তুর পর্বতো আল্লাহর লগে কথাবার্তা কওয়ার দেয়। যাবার বেলায় দেখলা কবরো আগুন জ্বলের, আসার বেলায় দেখলা কবরো শান্তি চলের। ফাওয়াকাফা মুতাহাইয়িরান, মুসা আলাইহিস সালাম আশ্চর্য অইয়া খাড়া অইগেলা। আল্লাহরে জিজ্ঞাসা করলা, "আল্লাহ, ই কিতা আল্লাহ? সকালে দেখলাম অনো আগুন জ্বালাইরায়, এখন দেখি শান্তি জ্বালাইরায়।" বুলে, "মুসা নবী, তুমার জানা নাই, ই মানুষটা পাপ করছে, তার পাপর শাস্তি আছে। আজকে ই পাপীর ফুয়ায় দুনিয়াত থাকতে মেসাবর গেছে গিয়া বিসমিল্লাহির রহমানির রহিম সবক দিলাইছে। যেমনে রহমান রহিম কইয়া টান মারছে, আমার রহমতে জোশ মারছে। অউ আমার রহমতর কারণে এই শান্তিরে আমি দেওয়া অইছে আর গজব দূর অইগেছে।"